금어초라고 하는 꽃이고요. 핑크색 금어초가 너무 예쁘게 시장에 나와 있길래 사와봤어요. 이렇게 꽂고 나니까 히아신스랑 금어초 생긴 게 되게 비슷하네요. 얼핏 보면은 같은 종류의 화이트, 핑크 이렇게 보일 것도 같아요. 지난주에 이어서 제가 연달아서 사온 스프레이 미니 장미인데요. 이름은 모르겠는데 얘가 되게 신선하고 오래가고 화형도 예쁘고 컬러도 예쁘고 그렇더라고요. 아네모네는 여기 머리에 난 이 사자머리 같은 잎을 떼고 사용하셔도 괜찮아요. 얘가 좀 너무 덥수룩하고 지저분하다라고 느껴지시면 이렇게 좀 찢듯이 뜯어서 깨끗한 얼굴만 사용해 주시면 돼요. 딸기 생크림 케이크 같은 스카비오사 옥스포드 핑크색이고요. 요것도 금어초인데요. 핑크보다는 조금 진한 자주색의 금어초. back out to sea.